ครับ วันนี้เฮามาศึกษาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากแป๊บยา ตำฮายานะครับ ตี้เปิ้นเขียนไว้ 400-500 ปี๋ไปแล้วนะมา ครับ มันเป๋นภาษาตี้อัน ยุคตี้ต้นๆ ของภาษาล้านนาเนาะครับ หันก่อ ตี้ยังบ่มีไม้เหยาะ ไม้ขอจ๊าง ก็คือไม้เอกไม้โทนั่นแหละ ครับ เพราะว่ามันเป๋นรุ่นแรกๆ นะครับ ว่า แต่รุ่นแรกๆ แต๊ๆ เนี่ยเป๋นอันของภาษาล้านนานะ มันเกิดจากอัน นับจากอันหลักศิลาจารึกของวัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ ก็ประมาณ พ.ศ. 20992 นะครับ หันก่อ เอาไปก่อนนะครับ หันก่อ หันก่อ ครับ นี่แหละครับ หันก่อ อันนี้มันเป๋นหลักศิลาจารึกของเมืองน่านนะครับ หันก่อ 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 เนี่ย หันก่อ อะหยัง วะ ติ เล กะ มันเป๋นอัน เลกะ อย่างเนี้ย หันก่อ มันเป๋น อันเนี้ย หันก่อ มันเป๋นภาษาบาลีผสมอันภาษาอันจาวบ้านนะครับ อย่างเจ้น พญา หันก่อ พญา ไก๋ หันก่อ หันก่อ เสวย หันก่อ มันเป๋นผสมกั๋นอยู่นะครับ หันก่อ เพราะว่ามันเป๋นหลักศิลาจารึก มันเกี่ยวกับอันเจ้า มันได้เป๋นเจ้าเมืองน่านนะครับ เจ้าหลวงเมืองน่านนั่นแหละ เจ้าเมืองน่านน่ะ หันก่อ แล้วกว่ามันจะมาเป๋นอันภาษาอันล้านนารุ่นแต๊แป๊บยาน่ะ หันก่อ อันเนี้ย ในรุ่นแต๊แป๊บยาน่ะ ตี้เฮาจะอ่านวันนี้นะครับ หันก่อ อ่าน เนี่ย หันก่อ รุ่นนี้มันยังมีไม้เอก ไม้เหยาะ ไม้ขอจ๊างนะครับ หันก่อ เนี่ย หันก่อ ยาลม ยาลม หันก่อ มันลม อันนี้หยัง ปาก ปาก หันก่อ หันก่อ เอาแดด หันก่อ เนี่ย อันเนี้ย หันก่อ อันนี้บ่ใจ้ไม้เหยาะนะครับ หันก่อ เนี่ย มันเป๋นไม้ขอจ๊างนะครับ หันก่อ อันนี้สาน สาน สาน หันก่อ เนี่ย มันบ่มีไม้เอกไม้โทนะ มันมีไม้เอกไม้ขอจ๊างนะ หันก่อ ก้อนลม หันก่อ เนี่ย หันก่อ หันก่อ มันเป๋นไม้ขอจ๊างนะครับ หันก่อ โอเคนะครับ อันเนี้ยตี้เฮาจะอ่านแล้วก็ หันก่อ มันบ่มี ยังบ่มีไม้เอกไม้โทนะ ก็คือไม้เหยาะ ไม้ขอจ๊างนะครับ มันจะมีมารุ่นนี้นะครับ หันก่อ อันเนี้ย รุ่นนี้คือรุ่นตี้อันฝรั่งมังค่าเปิ้นมาอัน เปิ้นมาอันก๊าไม้ตี้เมืองภาคเหนือเฮาเนี่ย ตี้เจียงใหม่เนี่ย หันก่อ เจียงใหม่และภาคเหนือเนี่ย มาบริษัทบอร์เนียว บริษัทอะหยังพวกเนี้ย ของฝรั่งนะ บริษัทก๊าไม้ เปิ้นก็มา มันจะต้องทำสัญญากับอันเจ้าหลวงเจียงใหม่ แล้วก็เจ้าหลวงเมืองแป้ เจ้าหลวงลำปาง อะหยังพวกเนี้ย เพราะว่าก๋านทำสัญญานะ มันจะต้องเขียนเป๋นภาษาล้านนานะ เพราะว่าอันหมู่ล้านนาเฮามันบ่ฮู้จักภาษาอังกฤษครับ เปิ้นก็เฮียนภาษาอันล้านนามาเนี่ย แล้วเปิ้นก็พิมพ์ เปิ้นก็แกะเป๋นตั๋วพิมพ์นะครับ เป๋นตั๋วพิมพ์ก็คือแกะเป๋นแท่นพิมพ์ พิมพ์ในโฮงพิมพ์หน่อยมา พิมพ์เป๋นตั๋วหนังสือออกมาเนี่ย หันก่อ ก็พิมพ์เป๋นเล่มเป๋นเล่ม แล้วก็มันก็คงจะเอาไปพิมพ์สัญญาด้วยอะ สัญญาว่าไปเลย หันก่อ ครับ หันก่อ มันจะมีรุ่นนี้ มันจะมีไม้เหยาะแล้วนะครับ หันก่อ ไม้เหยาะเนี่ย ถ้าว่า หันก่อ อันนี้ไม้ส้ม หันก่อ ส้ม หันก่อ ฮือ หันก่อ หันก่อ ขยายหน่อย ขยายหน่อย ฮือ เนี่ยมันมีไม้กือ แล้วก็มีไม้ซัดอยู่ตรงไหนมา ก็คือว่าฮือนะ หันก่อ อันนี้อันไม้ก๋ง หันก่อ สม แล้วก็อันซัดไปก็เป๋นส้มนะ หันก่อ อันนี้ก็ อันเนี้ยอันไม้เหยาะ หันก่อ ม่อน ม่อน หันก่อ ก๋าดำม่อน ข้าม่อน ข้า หันก่อ โอเคนะครับ ไม้มัน หันก่อ ครับ เฮามาดูอันภาษาอันล้านนายุคอันเนี้ย เฮา ยุคอันเนี้ย แต่แป๊บยาเนี่ย แต่ตัดเอามาเป๋นท่อน เป๋นอันนั้นเนาะ เนี่ยมา เป๋นอันนั้นนะ ต่อจากตะวานะครับ ตะวาเนี่ยมัน หันก่อ ตะวาเนี่ยมันมา เนี่ย มันมาตรงนี้นะครับ มาตรงนี้ หันก่อ เนี่ย เนี่ย เดี๋ยว โทษที โทษที มัน เอาละ โทษที โทษที เนี่ย มันมาเถิงนี่แล้วก็ไอ้มาเนี่ย ผักหนาม แล้วมันมีไม้เก๋อยู่นี่ในตั๋วนะ ไม้เก๋ มันจะเป๋นบรรทัดต่อไป มันบ่ปอเขียน พอไปเขียนบรรทัดหน้านะครับ ว่านะ ต๋อนต่อไปนะครับ วันนี้ ไม้เก๋นะครับ ไม้เก๋ อันต๋อนนั้นมันมีไม้เก๋เนาะ ไม้เก๋ เออ หันก่อ เนี่ย มันก็เลย ไม้เก๋มันบ่มี ปุ้นอะ มันมีบรรทัดแล้ว หันก่อ ถ้าจะอ่านอันนี้ก็เป๋นอัน ไม้กี้ แล้วไม้ปิ๊กนะ ก็ปิ๊ก มันบ่ใจ้นะครับ เป๋นปิ๊ก เป๋นปิ๊ก มันเป๋นปิ๊ก มันบ่ใจ้นะครับ หันก่อ พอเอาไม้เก๋นั้นมาประกอบแล้วมันเป๋น ถ้าเป๋นอันไตลื้อไตยองประกอบ เปิก แล้วก็เปิก เปิก เปิก ถ้าเป๋นไตยวนของเฮาก็เปือกนะ เปือก เปือก อันนี้เปือกนะครับ เนี่ย หันก่อเนี่ย ไม้เก๋ ตั๋วปะ ไม้กี้ ตั๋วกะ หันก่อ เปือกนะครับ ถ้าสำเนียงของไตยวนเฮาก็เปือกนะครับ อันนี้เด้อ ไม้เก๋ ตั๋วดะ ไม้กี้ ตั๋วอากัญย้อน เดอ เดอ เออ เดอ มันจะอ่านเดอ เดอ เดอนะ เดอ เดอ เดอนะ เดอ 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 เดอนะครับ อัน ถ้าเป๋นอันไตยวนเฮาเนาะ ไอ้เดอเนี่ย มันเป๋นไม้เกือนะครับ เป๋นสระเอือ เป๋นเดือนะครับ เดือ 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 อันนี้ก็เฮาถ้าอ่านเป๋นอันไตยวนเนาะ ไตยวน เปือก เปือกเดื่อ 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 หันก่อ ไม้เดื่อนะ เดื่อ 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 ก็มันเป๋นไก่เดื่อ มันเป๋นเดื่อไก่ เดื่อ เดื่อ มันก็บ่ใจ้ มันเปือกเดื่อนะ เปือกเดื่อ มันเพราะมันเป๋นยาแล้ว เปือกเดื่อ เปือกเดื่อนะครับ เปือกเดื่อ อันนี้เหรอ ฝา ไม้ก๋อ เมื่อไม้ก๋อ เมื่อมันปกติแล้วมันมีอันไม้ก๋างบนอยู่นะครับ หันก่อ เมื่อมีตั๋วงะสะกดแล้วเปิ้นตัดไม้ก๋างบนออกนะ ใครมา เปิ้นเนี่ย เปิ้นตัดออกมาตั้งแต่ต้นๆ แล้ว ภาษาล้านนา แล้วก็มีไม้ซัด หันก่อ ไม้ซัดกรณีนี้ จะทำหน้าตี้เป๋นอันไม้กำกับเสียงนะครับ หรือไม้ไต่คู้ในภาษาไทยน่ะ เลข 8 น่ะ หันก่อ จะอ่านได้สามเสียงนะครับ อันนี้มันเป๋นอันตั๋วอักษรสูงเนาะ เออ ก็อ่านเป๋นอันจัตวานะครับ เสียงเอก แล้วก็เสียงโทเมืองนะ โทยวน โทพิเศษนะ อ่านว่าป๋อง ป่อง ป้อง เออ เปือกเดื่อป๋อง เปือกเดื่อป๋อง เปือกเดื่อป้อง เออ น่าจะเป๋นเปือกเดื่อป้องนะครับ เปือกเดื่อป้อง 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 เอาละ เอาต่อไปนะครับ เออ อันนี้นะ ไม้แก๋ ไม้แก๋ตั๋วจ๊ะ เออ เนี่ย ไม้แก๋ตั๋วจ๊ะ หันก่อ ตั๋วนี้ก็อ่านว่า อ่านได้สามเสียงนะครับ เพราะว่ามันเป๋นอักษรต่ำนะครับ หันก่อ ตั๋วจ๊ะ เป๋นอักษรต่ำนะครับ ก็อ่านว่าแจ อ่านว่าแจ้ อ่านว่าแจ๊ แจ เสียงสามัญนะ แจ้ เสียงโท โทไทยนะครับ โทไทย โทไทย โทปกติ หันก่อ แล้วก็แจ๊ เสียงตรี หันก่อ แจ แจ้ แจ๊ หันก่อ เอาไว้ก่อน อันนี้ตั๋วกะ ไม้กิ สะกดตั๋วหน้า อ่านได้สามเสียงนะครับ อ่านว่ากิ๋น อ่านว่ากิน อ่านว่ากิ้น หันก่อ กิ๋น เสียงจัตวา กิน เสียงเอก กิ้น เสียงโทเมือง โทยวน โทยวน โทพิเศษ หันก่อ อันแจ แจ แจกิน แจกิ๋น แจกิน แจกิ้น มันแจกิ๋น มันตี้เฮา หื้อมันฮู้เรื่องเนาะ ก็แจ้กิ๋นนะ แจ้กิ๋น เออ เอาเปือกเดื่อป้องน่ะ เปือกเดื่อป้องมาต้มแล้วก็แจ้กิ๋น แล้วก็แจ้ เออ บ่ต้องต้ม เอาเปือกเดื่อป้องมาแจ้น่ะ แจ้น้ำนั่นล่ะ เปือกเดื่อป้อง แจ้กิ๋น เออ อันนี้เหรอ ตั๋วกะ ไม้ซัด หางนะ เออ อันนี้ตั๋วกะ ตั๋วกะเป๋นอักษรสูง ตั๋วกะเป๋นอักษรต่ำ อักษรต่ำนี่ผันได้สามเสียงนะครับ ก็คือ เนี่ย เต้ากับตั๋วจ๊ะ ตั๋ว เนี่ย แจ แจ้ แจ๊ หันก่อ กั๋น กั้น ก๊าน กั๋นเสียงสามัญ กั้นเสียงโท หันก่อ แล้วก็ก๊านเสียงตรี หันก่อ แจ้กิ๋นก๊าน แจ้กิ๋น กั้น เออ แจ้ แจ้กิ๋น แจ้กิ๋นกั๋น เออ แจ้กิ๋นกั๋น เออ แจ้กิ๋นกั๋น เอาแจ้กิ๋นกั๋น เออ เอาละ แจ้กิ๋นกั๋น ต่อไปนะครับ อันนี้ไม้เก๋ ตั๋วจ๊ะ ตั๋วบ๊ะ หันก่อ อันนี้มันก็อ่าน ถ้าเฮาอ่านเป๋นบ่าเดี่ยวเนาะ อ่านว่าเจ็บ เจ็บ มันบ่เจ็บครับ สมัยนั้นเปิ้นบ่ถือครับ เปิ้นอ่านได้ จะเอาเจ็บก็ได้ เอาเจ็บก็ได้ ก็แล้วแต่ เปิ้นสมัยนั้นหันก่อ เออ โอเคนะครับ ถ้าเฮาเขียนสมัยนี้มันต้องมีไม้ซัดเนาะ ก๋ำกับไว้หื้อมันเป๋นเจ็บนะครับ มันเป๋นเจ็บอะ หรือมีไม้กะ หันก่อ หื้อมันเป๋นไม้เก๋ เจ็บนะครับ เจ็บ เอา อันนี้อ่านเป๋นเจ็บนะครับ เจ็บ อันนี้เนี่ย เจ็บ อันนี้ตั๋วฮะ ไม้กั๋ว อันนี้ไม้กั๋ว ไม้ก๋าง อันไม้ก๋ง หันก่อ ไม้ก๋งประกอบด้วยอันตั๋ววะ หันก่อ อันนี้เป๋นไม้กั๋วนะครับ หันก่อ เจ็บหัว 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 เจ็บหัวก็บ่มี เจ็บหัวก็บ่มีนะครับ มีก็เจ็บหัวนะครับ เจ็บหัว เจ็บหัว อันนี้อูอาเอา เออ เจ็บหัวเอา อันนี้เอา อันนี้มันเอาหันมาหลายเตื้อละ เอา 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 เอาหยัง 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 เออ เอา เออ เออ เอา เอา ตั๋วทะ ไม้กั๋ว ไม้กั๋ว เอาถั่ว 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 เออ ถั่ว เออ เอาถั่ว ถั่วมี ถั่วมันบ่เข้าเรื่อง เอาถั่วก็บ่เข้าเรื่อง เอาถั่ว นั่นน่ะ ถั่ว หันก่อ ถั่ว เอาถั่ว ถั่วหยัง ตั๋วทะ ไม้กือ อันเนี้ยไม้กือ ไม้กือของเปิ้นนี่ก็คือไม้กินะครับ แล้วก็ตวัดด้วยไม้สองน้อยนะครับ หันก่อ เป๋นไม้กือโบราณนะ หันก่อ เป๋นไม้กือโบราณนะครับ หันก่อ เป๋นไม้กือโบราณ เป๋นไม้กือโบราณนะครับ หันก่อ ไม้กือโบราณเปิ้น หันก่อ แล้วก็สะกดด้วยตั๋วมะ หางมะ หันก่อ อ่านว่าถึม ถึม ถึม เออ จะเอาถึม ถึม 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 เสียงจัตวา ถึม เสียงเอก ถึม เสียงโทพิเศษโทเมือง ถั่ว ถึม ถั่ว ถึม ถั่วถึม เออ ถั่วถึมดีกว่านะ ถั่วถึม เจ็บหัว เจ็บหัว เอา เจ็บหัว เอา ถั่วถึม ถั่วถึมนะครับ เออ เอาละ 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 เกือบหมดละ เกือบหมดละ เอาละ อันนี้ เออ อันนี้ เจ็ดนะครับ เจ็ด อ่านเจ็ด แล้วก็ตั๋วละ ไม้ซัด ไม้กู อันนี้เจ็ด เจ็ด อันตั๋วละ ไม้กู ไม้ซัด เออ อ่านลูก็เจ็ดลูก็ เจ็ดลูก็บ่ใจ้ครับ หันก่อ อันกรณีนี้ไม้ซัดตั๋วนี้มันบ่ใจ้ทำหน้าตี้เป๋นไม้เอกไม้โทละ มันทำหน้าตี้เป๋นอันไม้กัก เอาละ ละ มา ลายละ มันแตนตั๋วกะสะกดอยู่ตรงก้างๆ นี่ อ่านว่าลูกนะครับ เจ็ดลูก เจ็ดลูกนะครับ เออ ไม้ไก๋ตั๋วสะ ไม้ไก๋ตั๋วสะ หันก่อ อ่านว่าใส เออ อ่านว่าใส่ อ่านว่าใส่ อ่านได้สามเสียงนะ มันเป๋นอักษรสูงแล้วครับ อ่านว่าใส เสียงจัตวา อ่านใส่ เสียงเอก อ่านใส่ เออ ใส่ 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 เจ็ดลูกใส่ เอาละ เจ็ดลูกใส่นะครับ หันก่อ แล้วพวกก็ขีดๆ ไว้ มันก็หมดละนะ หมดละ มันเป๋นอันนั่นไปละ เฮาลองไปอ่านนะครับ อ่านตี้แป๋ไว้นะครับ แป๋ไว้ แป๋เป๋นภาษาอัน เป๋นภาษาอัน เอาภาษาไทยมาเขียนเป๋นภาษาอันล้านนา สำเนียงไตยวนนะครับ บ่ใจ้สำเนียงอัน บ่ใจ้อัน อันเป๋นสำเนียงไตยวนเจียงใหม่นะครับ หรือคนเมืองอะ ไตยวน หรือไต สำเนียงไต โทเมือง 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 เสียงโท ภาษาไตยวน ไตยวนเจียงใหม่ โทษที โทษที เอาละ ก็อ่านว่าเปือกเดื่อ เปือกเดื่อป้องนะครับ เปือกเดื่อป้อง เออ ถ้าเป๋นอันไตลื้อกับไตยอง เปิ้นเปือกนี่เปิ้นอ่านเป๋นเสียงจัตวาครับ เปิกนะครับ เปิกนะครับ เปิ้นเป๋นสระเออนะครับ เปิก เปิกนะครับ เปิก อันเดื่อเสียงเอกเนี่ย เปิ้นก็เป๋นไม้เกือเหมือนกั๋น ไม้เกือเหมือนกั๋น หันก่อ เปิกเดื่อ เปิกเดื่อนะครับ มัน หันก่อ เปิกเดื่อ มันบ่เดื่อ เปิก มันบ่ใจ้เดื่อนะครับ เปิก เปิกเดื่อ อันป้องนี่มัน ป้องเสียงอันโทเมืองโทไทยนะ อันไตยวนเปิ้นออกเป๋นเสียงเอกนะครับ เป๋นป้องนะครับ เปิกเดื่อป้อง เปิกเดื่อป้อง ป้อง ถ้าเป๋นไตยวนเนาะ ไตยวน มันคนเมือง ไตยวนหรือคนเมืองนะครับ เปือกเดื่อป้อง เปือกเดื่อป้องนะครับ เอาเสียงไตยวนนะครับ เอาเปือกเดื่อป้อง แจ้กิ๋นกั๋น แจ้กิ๋นกั๋น เจ็บหัวเอาทั่ว เอาทั่วถึม เจ็บหัวเอาทั่วถึมนะครับ เจ็บหัวเอาทั่วถึม เจ็บหัวเอาทั่วถึมนะครับ แล้วก็ เจ็ดลูกใส่นะครับ เจ็ดลูกใส่ โอเคนะครับ หันก่อ ก็บ่ยากนะครับ ขอหื้อต้านไปหาอันแต๊แป๊บยานะครับ ตี้ไหนก็ได้ ตี้มันเป๋นแต๊แป๊บน้อยๆ น่ะ แต๊แป๊บเนี่ย มาแต๊แป๊บยา ไปหาไปถ่ายเอาสักหน้าสองหน้าสามหน้าก็ได้ ไปอันตี้เปิ้นมีน่ะ เออ เอามือถือเนี่ยถ่ายนะ โอ้ มาขยายดูชัด ชัดหมดละ มือถือบ่าเดี่ยว สมัยบ่าเดี่ยวเนี่ยมา แล้วก็มาอ่านนะครับ หัดอ่านนะครับ หลักการก็คือ เนาะ อันอักษรสูงอ่านได้สามเสียง อักษรสูงอย่างเช่น กะ ขะ นะครับ กะ ขะ อักษรสูงเนี่ยอ่านได้สามเสียงก็คือ อันเสียงจัตวานะครับ แล้วก็เสียงเอก แล้วก็เสียงโทเมือง แล้วก็โทเมือง หรือโทยวน หรือโทพิเศษนะ อันนี้อู้เถิงอันสำเนียงของไตยวนนะครับ เสร็จแล้ว เดี๋ยวไตลื้อก็ว่ากั๋นไป ถ้า กะ ขะ อักษรสูงนะครับ แล้วก็กะ ขะ งะ กะ ขะ งะ นี่เป๋นอักษรต่ำนะครับ ผันได้สามเสียง กะ ขะ งะ เนี่ย ผันได้สามเสียง เออ หันก่อ ไอ้กะกับขะกับงะเนี่ยนะ มันสามเสียงนะ ก็คือเสียงสามัญ เสียงโทไทย โทปกตินะ โทไทย แล้วก็เสียงตรีนะ หันก่อ แบ่งกั๋นไปเยียะ แล้วก็ต้านไปอ่านเต๊อะ อ่านมันได้สามเสียง เอาหื้อมันได้ใจ๋ความกั๋นแล้วกั๋น หันก่อ เออ แต่อันอย่างว่า อันถ้าเป๋นไตยวนน่ะ กะ ขะ กะ ขะ งะ มันเป๋นอย่างนี้ไหม เออ ถ้าเป๋นไตลื้อกับไตยองเปิ้นไปออกเสียงแบบนะครับ อันกะ ขะ เนี่ย เปิ้นออกเป๋นกะ ขะ นะครับ เปิ้นออกเป๋นกะนะครับ กะ ขะ นะ เออ เสียงจัตวาเฮาเนี่ย เสียงจัตวาอันคนเมืองเนี่ย หันก่อ เออ ไตลื้อไตยองเปิ้นออกเป๋นกะนะครับ กะ ขะ กะ ขะ แล้วก็แล้วไอ้กะ ขะ งะ เออ อันตั๋วหลังนะครับ กะ ขะ งะ อันของไตยวน ไอ้ไตยวนเจียงใหม่นะครับ หันก่อ เออ แต่อันไตลื้อเปิ้นออกเป๋นเสียงโทนะ ก็เป๋นก้านะครับ ก้า กะ ขะ งะ นะครับ กะ ขะ กะ ขะ งะ กะ ขะ กะ ขะ งะ เนี่ย มันเป๋นยังไง แล้วก็อันเสียงของไตลื้อไตยอง อันเสียงโทเมืองโทพิเศษตี้เปิ้นบ่มีนะครับ เออ เปิ้นบ่มีนะครับ เออ ถ้าจะไป มา ถ้าโทเมืองโทพิเศษนั้นมันเป๋นของคนเมืองนะครับ คนเมืองหรือไตยวนนะครับ หันก่อ โอเคนะครับ อันไตยวนเนี่ยมันรุ่นแรกๆ มาเนี่ย มันรุ่นมาตั้งแต่สมัยพญาเม็งรายเนาะ มังรายน่ะ เปิ้นมาตี๋เมืองละปูนเนี่ยนะครับ หันก่อ เปิ้นเอาทหารมา 40-50 หมื่นนะครับ มาตี๋เมืองละปูนเนี่ย เออ ประมาณปี๋ 18 อะ เออ พ.ศ. 18 น่ะ มาตี๋เมืองละปูนเนี่ย โอ้ อันเมื่ออันพญายีบาเนาะครับ เออ ครองเมืองละปูนเนี่ย เออ ตี๋ละมุงแตกเรียบร้อยแล้ว ชนะเรียบร้อยแล้วก็ สัก 2 ปี๋นะ อยู่เดี๋ยวนี้ โอ้ มันน้อยไปเมืองละปูน เออ เปิ้นก็เลยย้ายไปอยู่ตี้ปู๊นนะครับ เหนือ ไปเหนืออันละปูนไปนั่น 14 15 10 20 กิโลเนี่ย ประมาณนั้นไหม อันตี้สารภีฮะ ก็คือสร้างเวียงกุมกามไว้หั้นนะครับ เออ ไปสร้างเวียงกุมกามมาประมาณ 12 ปี๋นะครับ ได้ 12 ปี๋ น้ำมันท่วมใหญ่นะ น้ำมันท่วมอยู่ มันอยู่บ่ได้ครับ เปิ้นก็เลยย้ายเมืองไปอยู่ปู๊นครับ ไปสร้างเมืองใหม่อยู่ตี้ไอ้เจียงใหม่ปัจจุบันเนี่ย เออ เนี่ย คนไตยวนเปิ้นอพยพมาครั้งแรกต๋อนนั้นนะครับ หันก่อ เปิ้นเอาอพยพมาเรียบร้อย ทหาร 40-50 หมื่นน่ะ เปิ้นมาอยู่นี่เรียบร้อยแล้ว เปิ้นก็ขนลูกขนเมียมาอยู่นะครับ เออ ก็เจื๊อสายไตยวนก็แพร่พันธุ์มาอยู่ตรงเนี้ย ปกติแล้วอันเจียงใหม่นั้น มันเป๋นอันเจื๊อสายไตลัวะก่อนนะครับ เออ ไตลัวะพื้นฐานอยู่นะครับ ไม่ใช่ ไตลัวะอยู่นะครับ ก็คือ สมัยอันนู้นน่ะ ประวัติของเจ้าหลวงอันขุนหลวงปลังกะ ขุนหลวงอะหยังตังหลายแล้วเยอะแยะไปหมดอะ ตี้ดังๆ หน่อย ขุนหลวงปลังกะนะ สมัยพระเจ้า พระนางจามเทวีมา พระนางจามเทวีเนี่ยมันเป๋นคนอันละโว้ อันลพบุรีปู้นนะครับ คนลัวะ ละโว้ ละวา อะหยังนี่อันเดียวกั๋นนะครับ คนลัวะเนี่ย หันก่อ เออ เปิ้นก็เลยอันซอบกั๋นนะ อันขุนหลวงปลังกะ เปิ้นก็เลยมาซอบอันพระนางมาจามเทวีมา เพราะว่าเปิ้นเจื๊อสายไตลัวะเหมือนกั๋นเนาะ ไตลัวะ ไตละวามานะ หันก่อ เออ แต่อันชนชาติตี้อยู่เมืองละปูนแรกๆ แล้วนะ มันเป๋นจาวมอญนะครับ เออ บ่าเดี่ยวยังมีอยู่นะครับ จาวมอญยังหลงเหลืออยู่ปู๊นน่ะ ตำบลบ้านเฮือนน่ะ บ้านเฮือนอยู่ปู๊นน่ะ ไปตางฮิมปิงปู๊นนะครับ ต้านไปผ่ออยู่นำ อยู่ ยังเหลืออยู่ตำบลนึ่งนะ อันจาวไตยวนนะครับ หันก่อ โอเคนะครับ นอกนั้นก็ก๋ายเป๋นยองไปหมดละ เอาละ อันรุ่นตี้สองนะครับ รุ่นตี้สองก็ประมาณ ร.1 เนี่ย ประมาณ ร.1 เนี่ย เปิ้นก็ ร.1 มันมาตี๋อันเมืองเจียงแสนได้เนาะ ประกอบก็กวาดต้อนคนอันไตยวนเจียงแสนไปนะ 40,000 50,000 ไปเหมือนกั๋นเนาะ ไปหยาดยายไปปู๊น ไปอยู่แป้ น่าน ลำปาง ไปเรื่อย แล้วก็ไปอยู่กั๋นไปเรื่อยมา หยอด หยอดไป หยอดไปมา เอานำทัพไปเถิงปู๊นนะครับ ไปเถิงสี่คิ้วน่ะ ปาก็ไปเถิงสี่คิ้ว ก็หยอดตรงหั้นแหมหน้อยมา แถมหมู่บ้านนึ่งก็ไปหยอดอยู่ตรงนั้น มาไปแพร่พันธุ์อยู่หั้น เลยสี่คิ้วไปก็ไปเถิงอันเสาไห้ อันเสาไห้สระบุรีอะ เออ ก็หยอดไปหั้นเนี่ย โจ้ นักอยู่ตรงหั้น นักอยู่ หันก่อ เออ ก็เหลือสักกึ่งนึ่งก็ปู๊นอะ เลยไปอยู่ปู๊นอะ คูบัวราชบุรีว่ะ เออ จาวไตยวนก็หยาดยายไปอยู่นะครับ หันก่อ อันนี้ก็เจื๊อสายไตยวนนะครับ ไอ้หมู่อันไตยวนตี้อยู่อันคูบัวนะครับ เสาไห้หรืออันสี่คิ้วเนี่ยครับ ลองไปพื้นฐานนะ คนเฒ่าคนแก่เปิ้นยังอู้กำเมืองอยู่นะครับ เออ อู้เป๋นสำเนียงเจียงใหม่นี่แหละ เออ แม่ สำเนียงเจียงแสน เอ้ย ไตยวนนี่แหละ โอเคนะครับ ครับ ต้านก็ไปศึกษาหื้อดีนะครับ หันก่อ ภาษาล้านนาของเฮานะครับ ต๋ามตี้ผมอธิบายไว้เนี่ยนะครับ หันก่อ สำเนียงหลักๆ มันปัจจุบันนี้มันจะมีอยู่สองจ๋ำพวกนะครับ ก็คือสำเนียงอัน สำเนียงคนเมืองอะ ก็คือไตยวนนะครับ หันก่อ เพราะว่าอันไตลัวะ ไตเขิน ไตยวน ไตคนเมืองเนี่ยก็สมเป๋นคนเมืองไปหมดแล้ว บ่าเดี่ยวนี้มันอู้เป๋นคนเมืองไปหมดแล้ว หันก่อ ก็ยังมีอันไตลัวะนะครับ ไตลัวะกับไตยองเนี่ย หันก่อ เปิ้นยังฮักษาอันเอกลักษณ์ของเปิ้นอยู่นะครับ หันก่อ อันไตยองนี่ก็คือชนชาติไตลัวะนะครับ เออ อยู่เมืองยองปู๊นนะครับ เลยอันเจียงตุงไปตางเหนือบ่ ใก้ๆ เจียงรุ้งบ่นะครับ เออ ไปประมาณ 100 กิโลน่ะ เมืองยองน่ะ เมืองยอง เออ ตี้อันเจ้าเกี่ยวเวละเปิ้นเอามาอยู่เมืองละปูนนี่ประมาณ 200 ปี๋ตี้แล้วนะ หันก่อ ขนมาอยู่ตี้เมืองละปูนน่ะ ก็ก๋ายไป อัน ก็เลยฮ้องตั๋วเองเปิ้นว่าเป๋นคนยองนะครับ แต่ความจริงเป๋นคนอันไตลื้อนะครับ หันก่อ แต่คนตี้ไตลื้อตี้มันอพยพมาภายหลังน่ะ มาอยู่ตี้อันเนี้ย เออ ตี้อันดอยสะเก็ดเนี่ย หันก่อ ไปดูนะครับ หมู่บ้านอันคนไตลัวะ ไอ้ไตลัวะเนี่ยมีนะครับ เออ บ่ใจ้ไตลัวะ ไตลัวะ โต้ษที โต้ษที คนไตลื้อนะครับ ไตลื้อ หันก่อ ไตลื้อนะครับ หันก่อ ไตลื้อ ตี้อยู่อัน โต้ษที โต้ษที ตี้อยู่อันดอยสะเก็ดเนี่ยนะครับ ต้านก็ไปศึกษานะครับ สำเนียงของไตลื้อ ไตยองนะครับ หันก่อ แล้วก็สำเนียงอันไตยวนนะครับ เออ มันเป๋นใด ต้านก็ไปศึกษาดูนะครับ ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ